భారతదేశంలో దశాబ్దాలుగా సాయుధ పోరాటం సాగిస్తున్న మావోయిస్టు పార్టీ అనూహ్యంగా శాంతి చర్చలకు సిద్ధమైంది. మావోయిస్టు పార్టీ అధికార ప్రతినిధి అభయ్ పేరిట విడుదలైన ఒక లేఖలో తాత్కాలికంగా కాల్పుల విరమణ ప్రకటిస్తూ భారత ప్రభుత్వంతో చర్చలకు సిద్ధంగా ఉన్నామని పేర్కొన్నారు. మారిన ప్రపంచ దేశ పరిస్థితులు, పార్టీలోని కీలక నాయకుల మరణాలు ఈ నిర్ణయానికి ప్రధాన కారణాలుగా భావిస్తున్నారు. ఈ ప్రకటన మావోయిస్టుల అంతర్గత పరిస్థితులను, అలాగే కేంద్ర ప్రభుత్వం అనుసరిస్తున్న వ్యూహాత్మక చర్యల ప్రభావాన్ని సూచిస్తుందనే చర్చ జరుగుతోంది.